พวกชมถึงปีนี้สุกระถอยมังกรเปรตเปรตทอหนังเปรตซังสุมสุการลมอ่อนกายจัดเจ็ดสุมจุบเรียบสู่บังปูนจนรูปเสาจิตติสโลลันสำหรับกับสายในเปลือกนี่คือชิกาบอนโตปิสกะกัมในขนมกาตุกาบอสไรปีหนึ่งคลำซาขนมกันปรุงเรียงซ้ำตะเพียบตีกรองปารีไทยนี่คือจุดจำนวนเราสำคัญบันเทมติดหายเปียปอนนังกาจุเจกเลยตัวนิติกาตาปะกายจรบบอสหประเทียนบอมโอนประไฮจีอายอันจูบเปียปอนทาสหประเทียนเรียบจอมซอนิสันมนมีนกาจอดเลขามาเผยใบตุลามวยปอนประมุนร้อยกาสมบุยแต่สหประเทียนไงนี้ในตรังตุมปัวปีโรยจัดสับพรามนุสมโตปีโรยจัดสับบุญตาเมียนตัวนี้ที่เอาไว้คละปีเอียงหนึ่งทัวกาจุเจจมาทีนี้บางปอนอายดับบรรดาบรรดาท่าตาส่งกาอุปถัมปีสหประเทียนตาสหประเทียนอายทัวเอาไว้บานคละปลัวยังหาท่าส่งกาอุปถัมบ้านคือลูตราแต่เนี่ยนู่อายทัวบานตามรัตพิบตามสมัตพิบจึงให้ตาสหประเทียนอายจูรุ่มทัวเอาไว้คละดำใบดอสไรจุมลุ่มหรือก็ดำไปดอสไรในการมลบบำเพ็ญแต่งลายจีร่วมคือการนี้ได้บานเลิกในขนมจุ่มน้อยจุ่มปอปีโดยจัดสบายในขนมจุ่มน้อยตีมวยมีตราปรามให้บองปอนะปิบะในขนมกาตามได้ชมดะจุ่มปอโยงผองนู้สมอันลมอัดสมอันแต่งอ้อในขนมจุ่มปอสมโตขนมมีตราปรามตุ่มปัวปีโรยจัดสบายนั่งตุ่มปัวปีโรยจัดสบูนโปรตีมีนบูนจำนวนสำคัญสำคัญได้เปะปอนจมวยนั่งกาทัวกาดังดอลตีมตีนั่งต่อว่าหายที่ไหนนี่บ่บองโปนามินสมนุไอกุมนัดไอเซนยกมองจุเจจไอจุเซบานในตีนี้นะหายที่ไหนนี่คือเชียร์วิดีโอเพื่อที่ปรับปีโรยจัดสบูนในตีอันโปรลังอยู่ใบจิตขมายថ្ងៃនេះគឺជាថ្ងៃពុទ្ធ12រោចខែបកុនឆ្នាំជួចឆត្វាស័កពុទ្ធសករាជ2564ត្រូវជាថ្ងៃទី20សំដៅត្រូវជាថ្ងៃទី10ខែមីនាឆ្នាំ2021ធ្វើការផ្សាយពីម៉ោង7កន្លះរហូតដល់ម៉ោង8កន្លះតទៅបងប្អូនជំនុំភាសាណាចង់បានឯកសារកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីចង់បានឯកសារសិភៅប្រវត្តិសាស្ត្ររដ្ឋធម្មនុញ្ញនិងសិភៅវប្បធម៌ខ្មែរឲ្យយឺតកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីអាចដាក់លេខទូរស័ព្ទទំនាក់ទំនងនៅទីនេះចុះហើយបងប្អូនជំនុំភាសាណាដែលចង់បានឯកសារទាំងអស់នឹងយកទៅធ្វើការព្រីនដោយខ្លួនឯងក៏អាចបញ្ជាក់ថាខ្ញុំចង់ព្រីនតែជារឿយៗគឺពួកខ្ញុំតែងតែធ្វើការបង្ហោះនៅក្នុងเพจសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីដែលមានចំណុចអាល់ប៊ុមសុទ្ធតែជាឯកសារដែលមានឯកសារនោះជារូបថតនិងដាក់ភ្ជាប់ជាឯកសារ PDF អញ្ចឹងបងប្អូនបណ្ដាបណ្ដាខ្ញុំសូមធ្វើការបញ្ជាក់បណ្ដាបណ្ដានៅ comment មើល comment បងប្អូនបណ្ដាបណ្ដាទុកសម្រាប់ធ្វើការឆ្លើយបងធីរ៉ាសិតនិងPK បងជួយវិភោគដែលបងស្គាល់មនុស្សតែមិនស្គាល់ចិត្តបងច័ន្ទខ្មែរអង្គរបងជេងអ្នក BK បងជាតិនិយមបងហេងហានីនិងបងជួយវិភោគហើយនិងបងផលភុំទន្ទៀងនិងលោកអំកំសាយដែលបានចូលរួមនៅទីនេះបងឈៀងសំអាតបងកឹមសិដាតនិងបងសុកសាញ់បងភីយ៉ាទ្រីនិងអ្នកមានយូអូនដែលបានចូលរួមនៅថ្ងៃនេះបងអង្គរវឌ្ឍនៈបងប្រូបញ្ញាណាមានសំណួរឬក៏អាចជួយឆ្លើយសំណួរអាចចូលរួមសរសេរនៅទីនេះបងវឿនធូបងលីហេងលីហេងបងចម្រើនបងចម្រើនមនីរតលោកពូកំបុមែនដែលបានចូលរួមលោកពូកែនជ្រុនបងផនសំណាងបងសុភាសូមជម្រាបសួរនិងបងមានមេងហុងបងសារូសំអ្នកមានយូអេងដែលបានចូលរួមខ្ញុំសូមធ្វើការអាននៅឃ្លាដែលត្រូវធ្វើការបកស្រាយថ្ងៃនេះនិងមកបកស្រាយបន្តិចទៀតនេះជំនុំភាសាការបកស្រាយពាក្យការបកស្រាយឃ្លាខ្លឹមសារនៃឯកសារកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីនេះ
มียนสาระสำคัญบ่มพอดเชียปรลึงนโยบายจิตหากไอเชียปรลึงนโยบายจิตจนรวมพิษาเปสดับแจ้งแต่จังยุลจังไอปุกชมบ่อใส่เลื่อนมีแต่จังไอบ่อใส่เลื่อนปนไอส้มเหม็นเจ้าก้มยกเลื่อนเตอไอยกโกดาวเชียโกวิ่งดำร้องโกดาวยืดกระดอยอ้อยแต่เตอโรคโกดาวแต่ประสันบะเลื่อนเลื่อนเตียงอัดเมียนโกดาวประกอบเชียเตอดอลกันไลน์ได้อัดดอลเตอดอลตีดาวได้เหมือนบ้านดาวตกกิจการเงียบหรือเบายืงคือจนรวมเพียซาดังถักล้วนกำปองทวีหายทวีเชียมวยหนาคละหายเตออ้อยดอลหนาตีดาวหนาไอ้ฮัดไอ้บ้านจิตเตอจังฮัดเอาไว้บ้านจิตเตอจมวยหนึ่งเนี่ยจังออกหนึ่งไอ้เล่านี่ดังอัมพีไอ้กษัตริย์นิสันไอ้กษัตริย์นี่เชี่ยปรุงเรื่องนโยบายชนรวมเพียซาได้บ้านกาตวนมุ่นมาภัยใบตุลามุ่นชนะมวยป้อนประมูลโดยกาสมวยเนี่ยได้กาตวนสลับฉับอยู่เลยเนี่ยได้กาบรรตวนกึศบรรเตยุลหายกึศเตยតាមមុនមានឯកសារកិច្ចព្រមព្រៀងស្តីអំពីដំណោះស្រាយនយោបាយរួមមួយនៃចំនួនកម្ពុជាឯកសារកិច្ចព្រមព្រៀងនេះតើកម្ពុជាស្ថិតក្នុងស្ថានភាពបែបណាឃើញទេចង់ដឹងថាឯកសារនេះហេតុអ្វីបានជាពួកខ្ញុំហៅថាជាប្រលឹងនយោបាយបងប្អូនដែលចង់បានអាវចង់បានសិភើអីសរសេរលេខទូរស័ព្ទសរសេរនៅខាងក្រោមខមមិននេះមកណាសរសេរបញ្ជាក់ផងថាចង់បានអ្វីខ្លះហើយជួយបញ្ជាក់ថានៅខេត្តណាឬក៏នៅប្រទេសណាហេតុអ្វីឯកសារកិច្ចព្រមព្រៀងជាប្រលឹងនយោបាយប្រលឹងណាមិនមែនប្រលឹងខ្មោចទេប្រលឹងនឹងគឺអត្តសញ្ញាណដែលអាចធ្វើឲ្យជាតិមាតុភូមិគង់វង្សឬក៏រលាយដូចយើងប្រើពាក្យថាវប្បធម៌រលត់ជាតិរលាយអញ្ចឹងថាប្រលឹងជាតិមានអីខ្លះទឹកដីជាប្រលឹងជាតិហើយមែនណាប្រលឹងជាតិណាវប្បធម៌ជាប្រលឹងជាតិហើយឥឡូវនេះគឺប្រលឹងនយោបាយបើខ្មែរអត់មាននយោបាយយួនឬក៏ចិនឬក៏អាមេរិកឬក៏សៀមជាអ្នកគ្រប់គ្រងគឺខ្មែររលីហើយណាឬក៏ប្រលឹងរបស់យើងត្រូវបានជន់មេដឹកនាំដែលក្បត់ជាតិដែលពុករលួយដែលលក់ជាតិដឹកនាំប្រកាសជាតិរលីហើយចឹងឲ្យយល់ខ្ញុំសូមបញ្ជាក់តែពីរឃ្លាទេមិនច្រើនទេព្រោះធម្មតាបញ្ជាក់ច្រើនឃ្លាតែថ្ងៃនេះសូមតែពីរបានណាដើម្បីមានឱកាសទៅជជែកគ្នារឿងប្រវត្តិសាស្ត្រច្រើនថ្ងៃនេះហេតុអីបានជាអង្គការសហប្រជាជាតិហេតុអ្វីបានជាក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិហេតុអ្វីបានជាសហប្រធានបារាំងឥណ្ឌូនេស៊ីជួយខ្មែរហេតុអីហើយជួយដោយរបៀបណាកាលឆ្នាំ1990ក៏ដោយកុំបារម្ភឲ្យតែគិតតិចចេញសំណួរសួរថាមុនមានឯកសារកិច្ចព្រមព្រៀងមុនឆ្នាំ91តើមានរឿងអ្វីកើតឡើងគិតខ្ញុំសួរឲ្យគិតបើបានអ្នកដែលបានឆ្លងកាត់របបហ្នឹងមិនបាច់គិតទេចេញទាំងអស់មានបានដឹងទេថាកម្ពុជានៅពេលនោះមានសង្គ្រាមបងប្អូនដែលឆ្លងកាត់មិនបាច់ខ្ញុំប្រាប់ទេតែបងប្អូនដែលមិនបានកាត់នឹកតិចទៅមានឮសូរខ្លះទេម៉ែឪយើងបងបងយើងអាយុ50 60ឆ្នាំឡើងទៅនឹងគាត់ប្រាប់យើងសង្គ្រាមមានបានដឹងទេថាសង្គ្រាមនៅពេលនោះមានវត្តមានកងទ័ពយួនពេញទឹកដីខ្មែរមានដឹងថាមានកងទ័ពយួនពេញទឹកដីខ្មែរទេបងប្អូនដែលឆ្លងកាត់ព្រឹត្តិការណ៍ចេះតែឃើញកងទ័ពយួនស្រែកអាឡេឡូពេញស្រុកអត់ដឹងថាតើគេមកធ្វើអីទេមានដឹងទេមានដឹងជំនួយយោធាយួនអាវត្តមានកងទ័ពហ្នឹងអាហ្នឹងគឺគេហៅថាកងទ័ពមនុស្សប៉ុន្តែអាជំនួយយោធានោះមកឲ្យលោកហ៊ុនសែនជាស៊ីមហេសម្រិនប៉ែនសវណ្ណនោះមកឲ្យលោកពលពតអៀងសេរីខៀវសំផនមកឲ្យលោកសម្ដេចសែននោះមកឲ្យចលនាព្រៃម៉ាគីប្រឆាំងនឹងលោកលុនណុលនោះមានដឹងទេមានដឹងថាយួនផ្ដល់ទាំងកងកម្លាំងយោធាជំនួយយោធាមកដល់ក្រុមព្រៃម៉ាគីរបស់សម្ដេចសែននោះរបស់លោកហ៊ូយុនហ៊ូនឹងខៀវសំផនរបស់លោកប៉ែនសវណ្ណហ៊ុនសែនជាស៊ីមហេសម្រិនរបស់លោកពលពតអៀងសេរីខៀវសំផននេះមានដឹងទេមានដឹងថាយួនផ្ដល់ជំនួយគ្រប់សារបែបយ៉ាងនេះពេ
ไปได้ยวนโจมาโซเวียตก็มาได้ไปได้ยวนโซเวียตโจมาจันก็โจมาได้มีดังเตยวนจันโซเวียตคือจีนเนี่ยได้ในปีขังกร้อยในการเรียบจำรั่วรมลมระบอบสาธารณรัฐนี่มันตอนรอบสัมพันธ์อเมริกาบอยวนจันโซเวียตพองตั้งปีตุสวัตหกสัปมาเมลัยให้จำเมียนดังเตท่าอเมริกันบารังอังกฤษในปีขังกร้อยหลุดลุ่นนอลเมียนดังเตฐานเนี่ยแบบทเวอร์สังเครียมประชังหนึ่งโลกคนแซนจีซีเมย์จำนวนในปีนู้คืออเมริกันบารังอังกฤษจูปอนออสเตรเลียแคนาดาเซียมประเทศเซียมประเทศไทยมาเลเซียโดนซีฟิลิปปินส์สิงคโปร์ได้ประชังโลกคนแซนจีซีเมย์จำนวนไปได้โลกคนโลกคนแซนจีซีเมย์จำนวนไปในสวรรค์ดังนอนประเทศปีไงเปิลแมกกาลาจะสมบูรณ์เมาแน่บ้ามันดังเต้กึดติเต้ใช่ไงให้บ้ากึดไทยมันจังซัวมายืมไม่ลือได้ลือโซกาเวียดกองเลยป่าตกตาเย่ซัวเนี่ยอายุห้าหกสับชามลังเต้กอดเป็นนั่งกอดเนื้อขมิ้นเนี่ยอายุห้าสับป่ะเป็นเนื้อจะล้อชามลังเนื้อขมิ้นนี่ปัจจัยกอดลือดงอ่ะกอดเคยเตี้ยกอดนักกอดเนื้อขมิ้นซัวเตี้ยกอดนักเคยเนี่ยเรื่องแรกก่อนอาจารย์เย่แผลบยิ่งปนัยทอมมาหน้าเรื่องประการยังยิงซัวยังกอดเย่ก็มายิงซัวทางหมายดังทางลูกคนแสนใจใจดิหมายดังทางสมัยเซนโอโจโจบ่ายซัวดิเพียรติดนะฉลาดย่อนี่เย่ดูเข้มใจนะติดนะนั่นเหม็นเข้มคลังอย่างกี้นี่คลาหันอย่างกี้เหม็นนี่กลมจะลอมวีดะคลาหันเชียงฟุกเข้มใจนะแต่ยกไอ้โปรเปียมาหนี่เย่นั่งอยู่อัศเมียนแต่เมียนทำแต่โยมาหนี่เย่ดำไปมาเปียงมุกถักรูในบ่อจ้านะเตี้ยนักอภิษฎาปีคำสู้สมนุ่ยแต่ปีใบเตี้ยยมแต่บุกเดียร์เบียนบานดังเตทำมุ่นมาเผยใบตะลาเก้าสมุยกลายเป็นปีสังเครียมกลายเป็นปีกาใบใบกับเพียบเตี้ยหนึ่งเบียนกองตัวบ่อที่จุ่มนุ่ยอยู่ที่บ่อที่กึ่งเบียนกาประพฤติในอำเภอประไลพุษาสำหรับพุษาใหม่ได้เจ้าถาอันนี้ยวนยกยวนเตอร์ซ้ำหลับมีนดังเรื่องนั่งทีได้เจ้าถาอันนี้จันยกจันเตอร์ซ้ำหลับอันนี้ปู่จักรกับพ่ออเมริกาปู่บารังปู่อังกฤษปู่อเมริกาปู่จักรกับพ่อปู่โลกครั้งแรกยกเตอร์ซ้ำหลับมีนมันดังเรื่องนั่งทีบ่าวดังมีนดังอัฐานอนาเกจินยะปลาหลับไปเจ้าจังกึศติจันยีระบอกโอนายฉลองกันระบอบนั่งคือไม่กึศตินาเกจินยะเจ้าขมายเจ้าขมายอ่ะขมายขังหน้าเจ้าขมายขังหน้าอุติห่อขมายขังหน้าเจ้าท้าพวกโลกเสนาประมงลนนั่นคือจีพวกอาเมริกขมายขังหน้าขมายขังขมายหรือก็ขมายขังยุนขมายขังขมายหรือก็ขมายขังจันยุนขมายขังขมายหรือก็ขมายขังจันยุนโซเวียตได้จับกรมหลุกปลลกหลุกหลุกลนนั่นกรมสาธารณรัฐยกเตือนสำหรับเจ้าในชั้นมวยปอนประมูลโดยเจ็ดสปรามกล้าวดอกปัมเปิลมีซาเจ็ดสแปมทำไมนะทั้งไงดับใบมีเนียเจ็ดสเปได้โลกเสนาประมุกลุนนอลลางบอกกันกับอำนาจเจ้าทำไมมาค้างที่ตาเจี๊ยบปุ่ยยุ่นปุ่ยอายองยุ่นปุ่ยยุ่นปุ่ยฉันตาทำไมค้างทำไมเจ้าทำไมมาค้างที่ตาเจี๊ยบยุ่นฉันหรือก็ทำไมค้างจากกระปอนอเมริกเจ้าทาขมายมาคางทิศคือเจียขมายยวนจันเอาชิบ้านะตาเกลียปอยืงก็ยืงตระดังได้ทาเกลียพายเอายืงสควอปอขลุ่นไหนก็เอาเกลียพายยืงมันสควอปอขลุ่นไหนยืงกี่มนุษย์ยืงสควอปอเหม็นโดยเหม็นโดยกราคินเหม็นโดยแจงนี่นะเกลียปอไอเลียตึแต่ส่วนแจงแจงใจฉลาดว่าปนัยแจงเลยตาจีจุ้งแจงตัวไปกี่เลียปอยจนแจงเลยแต่จนแจงยังเนี่ยเมื่อดังจะมาใจถัดทนามเรียบเลยจนแจงนั่นคือจิตทนามจนแจงเลยแต่จนแจงมนุษย์ขมายโดยปู่ยืงเนี่ยเราได้ยุ่งหล่อเรื่องนั่งได้กี่เลียปอยยืงคือจิตเรื่องไหนกี่เลียพายปนท้ายเอายืงสกอลทานแน่นี่แน่ตาเมียนขมายไอ้น่าแต่จอดขมายโดยที่ท่าจิตยวนจันจักรพรรดิอเมริกโซเวียตละแต่ประกอบนะเนี่ยได้เมียนในปีขังกล้าวดาวยวนดาวจันดาวอเมริกันดาวบารังดาวโซเวียตล่ะคือบ้านฟื้นตกขบกมาดิ่งขณีจงกล้าวสมดุลจงกล้าวชอดาวไม่บอกโอนต้อง
ดังถัดต่อให้เอาไว้บานเชียผูกเข้มหาวเกตโปรเพียงสั่นแต่เพียบตีกรองปารีนี่คือเชียประเลงนโยบายเวียมันทำแต่บรรจับกาลีปอดเวียมันทำแต่บรรจับกาลีปอดเวียมันทำแต่บรรจับสังเครียมบรรจับกากาสำหรับปลายผู้ชายขมายตีมันทำแต่ปปันดังตีบ้านอ่านังหายปันแต่มันทำแต่ปปันดังตีแต่มุ่นมาเพย์ใบตุลาการสมุยระบอบดักนอมขมายดักนอมตามแบบไอมีดังเตะลูกคนไซน์ชีซีเมย์จำนวนบานดักนอมประเทศปิมเปิลแม่กระดาจัดสมบูรณ์ดอกไข่ใส่ห้าชั่งไปสมบูรณ์ดับชั่งแต่ลูกคนไซน์ชีซีเมย์จำนวนดักนอมประเทศตามระบอบแบบบอดไอกูมันนี่ไรกาจะไงให้จ้างการระบอบลูกโปรโปดกูมันนี่ไรกาให้จ้างการใบชั่งใบไข่ไปยังไงไรกากูมุยนิสให้จ้างการระบอบสาธารณรัฐลูกลุนนอลไรกาปรอจีทับปะไตมีนแต่จะมาประเทศต่อไปแต่ระเบียบระบอบดักน้อมกู้ทุนสังเครียมมันโชว์มันโชว์ไอ้เจ้าสังคมเรียนรู้กูมันดีประเทศกาสักกระเดะภูมิสักกระเดะภูมิบานในโยบกุลมันได้เกียรติทิพย์โยตัดไฟบังกุ้มเดินอาปังบานเอประเทศกาปลุกระบอบนั่งกู้ดักน้อมมันเอาประมาทมันเอามือเงี้ยมีดักน้อมนาต่างอ๋อมีดักน้อมกู้เจี๊ยเนี่ยตรมตรายเจี๊ยดอราจนรวมเพียร์สาจงส่งเป็นเจ้าประเลงนโยบายกะแหละที่มวยนี้กะแหละที่ปีไงนั่งจูนแต่ปีก่อนลื้อตีให้เอาไว้ปลุกยมหาวิทยาเวชีประเลงนโยบายเอกสารนี้เจ้าประเลงนโยบายปลุกเอาขมายสควอลเมดักนอมนาสไนหาจีดกบัดจีดอ่านกันโปรเพียงนี้คือเก็บเบาเยื่องเล่นบานหายเมดักนอมได้บำราวยุ่นบำราวจันบำราวจักรพรรดิอเมริกบำราวบอตีมาตุกไปเจ้าก่อนบำราวก็ดอยก็ปลุกเยื่องได้แต่บรรโตเป็นสกัดกำกาปีจีดบรรโตติดไอ้สกอตเมย์ดักนอมสไนหาจีดแต่เมย์ดักนอมยื่นรอบอันยูนอย่างไม่เติมพาวสไนหาจีดรอบอันจันยูนอเมริกันบารังซิมโรซี่อย่างไม่เติมพาวสไนหาจีดไอ้กระสานี่คือเชี่ยวัจนานุกรมจีสเพอร์เวย์อยู่ก่อจีไอ้กระสานได้ปรับยื่นอัมพีธาไว้เติมพาวถัดเต๋อไว้เติมพาวท้าของบอร์เตโจมาโรซี่สก๊อตไม่โจโรซี่อย่างไม่เติมจีมดโจโรซีแบบนาชีสัตว์เลยมาโจเชียมดยื่นฟื้นแบบนาขนมเดียมเจี๊ยบปลาเชียมมันใจเจี๊ยบดังน้อมมาโจมาเชียสัตว์เลยใจยื่นโจยื่นใจเราใส่เวียดนั่งดาวเดียบนาดาวสันเตวิธีนี่เตวิธีปลุกขมายทุนตังเตรียมมันชนะเกติจารกเก่งมึงกาคาเซเบซีไอเอหรือบักเก้ก็ขนมใส่ขมายมันลวดไงกรุบจะรอแล้วห่อกรุบวิสัยดูชนี่เอกสารนี่คือจิตน้ำเชียบาลโรคหนึ่งวิเชียวิจักบัญชีในปราบถามบ่าวโรคประกาโจเมาพี่บาลเจบ่าวโรคเฉลียนเปลี่ยนโจเมาพี่บาลเจคือปีมุ่นนั่งคือยังเรียวพี่บาลการเลยยวนโจเมาเฉลียนเปลี่ยนขมายยังช่วยสังเครียมเรียวแล้วด่ามวยนาบ้านด่ามวยนังตึงไอ้เล่ากอดจังเงยคือถนำนั่งคือถนำตึบบ่าวท่านเนี่ยไอ้มาเฉลียนเปลี่ยนตลากาอ่อนระยิดกรมประชาสันหรือสององค์การสหประชาชาติเพียกี้อัตเลขให้หาอินทร์สหประเทศบารังโดนสิเต่าก็ดึงอัดเมียนอันนั้นโดยยืนทางหอแล้วเขาเรียกเรียกดังอ่ะทารีนโดยซาโดยซาห้าพี่บาลทนายใบเรียกโดยซาแต่ก็ได้ครูนครุนหรือก็เมียนดวงไอ้การเล่าไงหรือก็โรคก่อโดยซาแต่ผู้เวียนผู้ตังนั้นเมียนไปห้านะเจ้าทนายตึบเมียนแต่หายอันนี้รับเมินหมกเลยเนาะพี่บาลจุ่มงื้อรับเมินหมกจุ่มงื้อปลายกากับพี่บาลจุ่มงื้อกบจีดกับพี่บาลปล่อยเชี่ยปิดทศกับพี่บาลจุ่มงื้อใบใบกับพี่จีดกับพี่บาลจุ่มงื้อเฉลียนเปลี่ยนกับพี่บาลคือพี่บาลบานแดงอ่ะฉันรู้มาจากชมพิเชษแบบปนังปนได้ก็ไม่เชื่ออ่านครูนายให้อ่านเถอะเป้เดี๋ยวฉันรู้มาจากอ่านเถอะคงดังดีจังเจี๊ยกลื้อจงกร่อยพวกชาวมหาวิทยาลัยปรุงเพียงเจี๊ยบระลึกนโยบายพวกไอ้กระซานี่ยกมกกัดปนได้เนื้อไว้เดี๋ยวการล้างมนต์มาเผยใบตลาดกายสมบูรณ์ให้ชาวบ้านสะสมสมรู้คลาคลาดเอาไว้อย่าบอกว่าโอนโยตปิจานะหายที่ปีคือจะไอ้กระซาตุกสำหรับดอกไซวิวิทย์แต่งไล่เดี๋ยวการล้างหนองขนมดอกบอนหนองอันตรายเจี๊ยบเจี๊ยบไปใช้เจี๊ยบบาโรคในการปุ๋ยเจี๊ยบ่ามันหาวทับเราเรื่องนโยบายหาวไอ้จิตบับบังการรัฐทอมโดยในประเทศจีนในจักรอาณาจักรพองแต่สเปียยืนจับดามโจเปียได้เตยผลยุลให้หนังคลำซาเมื่อสมัยผลยุลเปียทั้งไอ้นี่ผลยุลคลำซาเจียกุลตาอาไว้เตยหาวทากาปอยจุ่มนวยอุปถัมมุ่นหนึ่งนี่ยี่อัมพีจุ่มนวยอุปถัมนะสเปียทั้งไอ้นี่ยังบอกสายกิจโปร่งเพียงเลยบอกสายปีให้จุ่มนวยอุปถัมผลยุลจะเป็นยังไงสมัยเชียท้าตาเมียนเรื่องไอ้เติบเกเต๋อกาตัดตัวจมหนุ่ยอุปถัมภ์พีสหประเทศจังสมนุ่ยแต่บอกอะไรแล้วตา
มีปัญหาให้เติบเติร์ดจมหนุ่ยชิมส้มทุกการอ่านคลิปบันติกตรองจมหน่อยตีใบตุ่มปอปีโดยจะสมบูรณ์ในตรองเมตราตีปรามในกระโปรงเปลี่ยนได้แต่ต้นนังกากาเปียทับไตเพียบบนนะเพียบไอกิได้เก็บจิตในกัมพูชีใบบอนดาเพียกี้ขนงกระโปรงเปลี่ยนนี้ก็อาจส้มกาอุปถัมปีสหประเทศในสันนิษฐานปารีสในปีกัมพูชีได้มาสมัยมันจะหายท่าสหประเทศคือมีนประเทศบารังหนึ่งประเทศอินโดนีเซียมาสมัยก็บ้านมันจะหายท่าเหตุอะไรบ้านเชียสหประเทศนี้คือจรรย์บารังหนึ่งจรรย์อินโดนีเซียจึงชุมชนทุกการบันเจหาตามในกระทรวงเรียงสันติเพียบตีกรองปารีนักนงจุ่มน้อยถาบอนดาเพื่อกี้ขนงกระโปรงเปลี่ยนนี้ก็อาจส้มกาอบถมปีสหประเทศในสันนิษฐานปารีสในปีกัมพูชีได้บอนดาเพื่อกี้ขนงกระโปรงเปลี่ยนคือมีในถาปรตีได้บ้านโจฮัตทะเลขาขนงกระโปรงเปลี่ยนเตะต้นนังกากาปีอัฐปไตเพียบโบราณเพียบไอกระเดียไอกระเพียบชิดในกัมพูชีรูมีนมหาอำนาจเตียงปรามคือมหาอำนาจจะกระพบอังเลสหรัฐอเมริกบารังรัสเซียไฮนึงมหาอำนาจจันรูมีนประเทศได้เจี๊ยบประเทศในอาเซียนก็บ้านโจฮัตทะเลค้าในขนมกันโปร่งเปลี่ยนนี้คือรูมีนประเทศยวนประเทศเซียมประเทศลาวประเทศมาเลเซียประเทศอินโดนีเซียฟิลิปปินส์สิงคโปร์นึงบรูไนมหาอำนาจในขนมดอมบอนภายในเศรษฐกิจในภายในโยธินุคือมีแคนาดามีญี่ปุ่นมีออสเตรเลียและมีอินเดียจรณามันโจปะสมปอนจอดเลขาโดยประเทศยูโกสลาเวียอักเกะเลขาธิการองค์การสหประชาชาติจอดเลขาดำเนินเอา190ประเทศเชียง1ภาคีฝ่ายทั้ง4ภาคีสรุปคือ12รูปจอดเลขาดำเนินกัมพูชาประเทศทั้งอ๊อได้ชมบ้านเรียบรอบนี้ให้คือจีเนตได้อาจส้มกาอปถมปีสหประเทศในสันนิษฐานปารีสในปีกัมพูชีคุณส้มบัญเจ็บน้อยจมน้อยมวยเทียถาจอยโยตามีนกะรในไอได้อาจจะส้มกาอปถมตาเรื่องขณะปะนโยบายโยกเรื่องขณะปะนโยบายจะส้มกาอปถมปีสหประเทศได้เป็นบารังหนึ่งอินโดนีเซียหรือก็กะรในไอคือมันเป็นเรื่องกันนะปะนโยบายนู่นเลยแต่ที่เรื่องแต่งลายนะได้บานใจในขนมจมน้อยตีมุ้ยในเมตราตีปรามนี้รู้จิตใจเติบจีกะรนัยได้อายุเติมสมกาอปถมวิสหะปรถีนบานนี่กะรนัยได้เติมดังแต่งออกเนี่ยดำใบเอเยิงดังตีมเตี้ยต่อมาปราบประสหะปรอทีนในสันนิษฐานปารีคือบารังหนึ่งอินโดนีเซียบ้านตรมตรเตอร์ตามมกเงียนี่กะในได้อาจปราบปราบบ้านคือในขนมมีตราติปรามในตุ่มปัวปีโรยจัดสบายในกัจโปรมเปลี่ยนเตะต้นเตือนหนึ่งอัฐปไตยเพียบไอกระเรียบโบราณเพียบหนึ่งเพียบมันอายจมลบบานในด้านใดอาเพียกระเพียบหนึ่งไอกระเพียบชีดในกัมพูชีในกะในได้อายสมกะอปทอมปิสาประเทศบารังหนึ่งอินโดนีเซียมวยขนงกะในมีการจมลบหรือการกุมเรียมกุมหายเลืออัฐปไตยเพียบคือมันในทันโยบายขนงหนึ่งกราวประเทศไอกระเรียโบราณเพียบโบราณเพียบคือพรมแดนตะกกหนึ่งอากาศหนึ่งเพียบมันอายรวมโลกบ้านในแดนใดอ่ะเพียกระเพียบบันในทางการขมิ้นวัตมิ้นกองกำลังบอลเต็นเลือดตึกใดขมายหรือก่อไอกระเพียบชีดในกัมพูชีหรือเลือกกาปัญญาอนุวัตดอกเตยทีนามวยขนงกระโปรงเปลี่ยนนี่จังในขนงเคลียท้าการปัญญาอนุวัตกระโปรงเปลี่ยนคือสำหรับดอลกาปัญญาอันวอดกิจโปร่งเปลี่ยนเตตนาทับไตเพียบโบราณเพียบไอกรีไอเพียบชีดในกัมพูชีปรำใบเมตรานี้เตียงสร้องได้เชื่อมกับปงแต่อันเมตราตีปรำขนงจุ่มน้ำเมตราเตียงปรำใบโ
ดยเฉพาะบางคนจำนวนพิษาบรรทุกพิชมอันเคลียร์นี่คิมส้มบรรเจลังวิ่งบอลติดหาการในได้ยังไอส้มกาอุปทอมปีสหประเทศคือจิการในแต่งลายนะได้รุมลบหรือกลมเรียมกลมหางเหลือทับไตเพียบไอกระเรียบโบนาเพียบเพียบมันไอรุมลบบ้านในแดนแอฟริกาเพียบหนึ่งไอกระเพียบจีดในกัมพูชีนี่จำนวนที่มวยทมจำนวนที่ปีทมกะในได้ยังไอส้มกาอุปทอมปีสหประเทศคือเตลเลอการรุมลบหรือก็การกลมเรียมกลมหายเตลเลอการปฏิญญาอนุวัตขนมไก่โปร่งเปลี่ยนนี้คือเตียงปรำใบเมตราคือปีตุ่มปอปีโรยจะสับดอลตุ่มปอปีโรยจะสับบุญนี่คือเจกะในได้อาชสมกาอุปถัมปีสหประเทศบารังนึงอินโดนีเซียจังหวัดเจ้าท่ากะในบาเมียนการรุมลบหรือก็กลุ่มเรียมกลุ่มไฮรุมโลบเลือบโบราณเพียบตะใดคือเลือบปรุงแรงตะกัวการระบอกขมายเลืออัฐปไตยเพียบคือนโยบายขนมหนังแก้วปฏิระบอกขมายเลือไอกริชเพียบคือเพียบมันไออารมณ์โลบานในตะใดมันไออารมณ์โลบานในนโยบายขนมแก้วปฏิมันไอมากับสำหรับโบราณขมายโดยมูลการสมุทรเตจังบะเมียนการุมโลบเมียนการุมโลบสถิตใส่ไรเพียบบะโบราณขมายบรรทออทีสคือเกี่ยวไอปลาไอเกี่ยวไอปลากรมประชาสันเตศองกาสหประโยชน์นี่กบานปราทอมมนุษย์องการสหประชาชาตินี่ก็บ้านหายหนึ่งคือปราสหประเทศในสันนิษฐานก็บ้านวิอาศัยแต่เลือดถ้าจุ่มลูกนู้จุ่มลูกทมปนาจังนะจังสมบัติท้ายังเมียนจุ่มเรือหายจนรวมเพียสายังเมียนจุ่มเรือหายจุ่มเรือได้ทั่วไอจีดรู้ทั่วไอจีดเนอซอลทั่วไอจีดรังวัมทั่วไอจีดละอทั่วไอจีดเมียนไอกระเพียบจีดขนมนั่งเกิดอะไรตกไอยืงถ้าทำไมนะอาตือโรคดังปอดประสันบะมีนบอลใจนารมกระปรุงแดงยังทบตึงกุยในปรุงแดงให้ใส่ทาเอาไอ้ปรุงแดงอันวิ่งเมาขยมวิ่งเมายืนวิ่งเมาชบปลาเพียซาเอาไอ้วิ่งจนรวมเพียซาเรียนพลักปอดจะรักครูนเองตรองถาขมิ้นสัตว์ได้หรือชาในหน้าได้เตยแจ๊กโกรุบฉบับตีขมิ้นสัตว์ได้หรือชาในหน้าได้แจ๊กเตยบังการฉบับบังปลาประยอยรวมตีได้คืนแกนะบังการฉบับจราจรเลยฉบับภูมิบาลฉบับเดทลีเต้ฉบับอาปีไปปีฉบับกลางงี้ฉบับบรรเทาไว้ฉลองปฏิทิสัตว์เดรชันมันจะบังการฉบับตีจังชุบส้มอ่องวอสัตว์เดรชันเอาอันวัดฉบับเอาไอ้กูรู้ฉบับเอาไอ้ฟื้นตามฉบับเต้ก็ขมิ้นสัตว์เดรชันไอ้น่าเป้ได้ชูขึ้นนี่แต่รู้ฉบับดำไม่ดอกไซด์วิเวตีขมิ้นสัตว์ในราชในนาเปชแก่เปคำคนนี้เฮ้ยระบุเรียงคลุนเตอโรปดังปลอปลิไปอัมระบอชแก่ที่อ่ะมือตกตาเราแข็งขึ้นโดยจะเรื่องทอมแอนเจอรี่จังนะมือตกตาเตอไปให้จะขึ้นใต้ชีวิตจะสไลน์มันได้เหมียนตีจังละมุมจนรวมเพียสาบานดังคลุนถ่าประสันบายื่นจีปุ๊ดในเย่เพียสาขมายบานมันท้าจีจุนจีดขมายขมายกรอมขมายลือขมายก่อนดาวจีขมายแต่มวยมันท้าจีจุนจีดดาวเพื่อแต่จารายโอ้เครื่องตุ้มปูนผู้นงโจงกระเจาะกระแวดเพลย์เสียงกุยซุยจุนจีดดาวเพื่อแต่ดัดตีจีดได้เข้ามันไรรับชมเสียงอ๋อนู่ไปเนี่ยสับเพื่อสาขมายสับขมายบ้านปลาปลาดองเฮิมดอกออกซิเจนกรอมีหรือใดขมายบางเนี่ยจีจุนจีดเพื่อแต่จามยวนจันเสียมเลี้ยวได้เมียนกำนาการเชี่ยกราวเมฆเลือดได้เจียมวยขณีนี่ละม่อมยืนเทือยเจียมมรุบานหายโอนบาลีบองเริ่มทีทียืนเมียนไอกระซามุ้ยได้จองอเมริกันจากกระพบอังกฤษบารังจันหนึ่งรัสเซียโจปอนออสเตรเลียอินเดียแคนาดาอาลมองสัตย์ใจเจียมหานะจังรอบประบอกแผ่นใดเชื่อมหาอำนาจเศรษฐกิจเชื่อมหาอำนาจยูเทียเชื่อมหาอำนาจนโยบายเชื่อมหาอำนาจการตูเชื่อมหาอำนาจทางวัฒนธรรมพวกเกดาซาปลัวเอาไว้กรุบยางจุ่มเป็นแผ่นใดกิจช่องทัวร์อ้อยประเทศนาจะบกจะบอลกิจทัวร์บานเปลี่ยนกิจช่องดาสัมเพียกิจช่องดอกโฮดกรรมสุดประเทศนามวยใจหนึ่งปีการดักนอมกิจอัดทัวร์บานกิจอัดทัวร์สังเกตกรรมติดประเทศนามวยกิจอัดทัวร์สังเกตกรรมติดประเทศนางบานเปลี่ยนอเมริกันทั่วสังเครียมดักอิรักดักซีรีดังไงเนาะอัฟกานิสถานเกจิมฮามไหนแต่ใจดอนเอ้
รื่องได้สำคัญปุ่นนู่ก็โยชบับดำใบดอสไลวิเวียแตงไลจุ่มเป็นแผ่นใดๆมันเหม็นปุ่นเกออ้างแต่มหาอำนาจยูเทียอ้างแต่มหาอำนาจคังเซตก็คังนโยบายคังกาตุดเกตเฟื่อไว้เจงเมาส่องเครียมเจงเมาส่องเครียมส่องเครียมยูเทียนะกิมมันเจงเมาส่องเครียมยูเทียดิไอ้เลื่อมือการในสมบัติจังหวัดบุ้งอ่ะการในไต้หวันอ่ะการในญี่ปุ่นสมมติทางการจะปนในดังรัสเซียการในภูมิอ่ะพวกเกมันเลือกต่อมาไวกรุงกระดังเทการในเกาหลีขังเชิงอ่ะอเมริกันยะเกาหลีขังเชิงใช่แต่จังสาวซาร์ซาร์อิสราเอลปาเลสไตน์วันเนซุเอลาเรื่องจะชานเทียดจุงบินแผ่นได้គេមិនប្រើយោធាទៅដោះស្រាយទេគេប្រើច្បាប់ទៅដោះស្រាយដូច្នេះហើយបានជាខ្មែរមានឱកាសច្រើននោះយើងមានច្បាប់ស្រេចហើយច្បាប់នេះមានបារាំងអង់គ្លេសចាក់ពូអង់គ្លេសមានអាមេរិកចិនរុស្ស៊ីជប៉ុនអូស្ត្រាលីឥណ្ឌាកាណាឡម៉ង់ម៉ាឡេស៊ីឥណ្ឌូនេស៊ីហ្វីលីពីនសិង្ហបុរីប្រ៊ុយណេយួនសៀមឡាវប្រទេសមិនចូលបក្សសម្ព័ន្ធយូហ្គោស្លាវីស៊ីមបាវេប្រទេសប៉ូឡូញហូឡង់ហើយនិងសមាជិកអង្គការសហប្រជាជាតិក៏បានព្រមព្រៀងក្នុងឯកសារនេះដែរតាមរយៈអគ្គលេខាធិការអង្គការសហប្រជាជាតិទាំង193ប្រទេសនោះไอ้กระซานั่งสร้างก็สร้างไอ้ก็คลักสร้างไอ้นึกสกุลนั่งหาสร้างไอ้ก็ดังสร้างไอ้เฮียดังนึกสกุลไหนหาเองจ้าสร้างเฮียสร้างเฮียนึกสกุลนะเอาอย่าสร้างนะสร้างนึกสร้างคลังนะหาสร้างเฮียนั่งนะนะจะเซมต้องจะเซมยังไม่ได้จับมือต่ออดมือไปชนะนักรอมสำหรับสองชูนาท่านบรรณัยเปียกเคลียมสร้างไอ้ก็คลักสร้างไอ้ละลักสร้างไอ้ก็เฮียสร้างไอ้ก็เคลียมันต้องมวยนาเต้าเลยนั่นไม่อยู่เองไอ้เรื่องนี้ครั้งนี้กี่ท่าไอ้เก๋ทำไมอาจส้มจุ่มนวยอุปถัมภ์ปีกรมประชาสัมพันธ์ในสกองการสหประชาชาติคือติเฮียนหรือบริษัทกลุ่มบ้านได้ในเรื่องพิพิธภัณฑ์อัดไดมินกรมประชาสัมพันธ์ในสกองการสหประชาชาติไอ้นายแต่จอหัดเลยค่าถากาเปียประเทศน้องจังการที่กรมประชาสัมพันธ์ในสกองการสหประชาชาติเก็บทุกสำหรับกาเปียประเทศในเรื่องภายในประเทศนากระดอยโปรเกย์กุยเชียอาญาทอมินสามัตถะกันในขณะในการไปเชียคือปุกเกจฮัตเลคานในไทยที่มาเผยขายกัญญาชนะมวยปอนประมูลโดยก้าวถาปุกเกหนึ่งกาเปียทำไมเนี่ยเป็นเช่ยืนจังยี่ท่าสนองกาสลบสนองกาสลบก็จีบปลีฮะจีบเมย์ปลีฮะกอดคอกอดกาเปียนั่นคือกาเปียปวดมาสลบกอดนั่งไงปูจีดได้สมบัติใครมากอดกอดเถิดกาเปียปวดปลุกปนตายไปนี่สนองกาซอกมาจอหัตเลคาท้าเตียนไหนเองนนนาก็มันอาจปะปอบ้านเนี่ยนานนนาก็เนี่ยเองนก็มันอาจมกลมรูปโยกในคลีปยาสมัยนี้หรือก็กลับสำรับตะโกเนี่ยเองวงตะโกเนี่ยเองบ้านเด็กช่วงจีเนียกาปีให้เบิ่งงอบช่วงไหนนี่เนี่ยจะนอนคอยเมาเอาแต่นึกทั่วการเงินเดือดสนองกาซอกนั่งฉบับเสร็จแล้วไงฉบับเสร็จท้าอดมินเดือดใส่ทั้งนึกจะนอนปีปอนมาเผยนี่มีปีวันเผยมวยนี่ขยมงอบแต่ใส่เต้าสลับแต่เนี่ยเซนมาดอดอ่อนอะไรคือกิจจ์จับทางสนองกาสลบคือจีเนียกาปีกรมประชาสัมพันธ์ในสกองกาสหประชาชาติคือสัญญาทานหนึ่งไทยรัสซากาปีรัสซันในสกสันเพียบอาทับไตไอกรีดโบราณเพียบได้ในอาฟิกันเพียบหนึ่งไอกับเพียบจิตระบกัมพูชีวิเชียเอากาดอลละอ้อบ่มพอดละอ้อนะเมียนกำบัดหายมันยกแต่ทวีไตรตีสกจัดดาวโรเชื้อโยมเอาเก่าทวีไตรมีนตั้งจีแกนแก่มีนตั้งอ้อมีนตั้งคิวมีนตั้งอาไว้รูปอย่างดำใบจำอันมาหุบอัดกึศตีอัดกึศโยมเปล่าเต้มาทั้งไงมาทั้งไงมาเนี่ยมาเนี่ยกึศแต่ชั่วปะไก่ขี้เนี้ยท่าดอดใดดอดจืงไงดอดใดดอดจืงอ้อมีนอัดดอดตีดอดใดดอดจืงกัดกระบาขี้เนี้ยไอ้กระซานี่คือบัญชีให้ท่ายังเมียนยุนกะโครงการปรังปรอลคงส่งบัญชีมาพันนึงจอดดำไปไอ้สพีบ้านบรรโตในกาปัญญุลอ่ะมันไม่คือปัญญุลท่าเพเดเกสเซทับบรรดาเพียกี้โครงการปรังเปลี่ยนนี้คืออาจจะส่งกาช่วยอบปะทำปีสหประเทศบารังหนึ่งอันโดนดีในสันเซตปารีสไลปีการปุจิณีจังไอ้ยุลนะกรมแก้แต่ยกบกุลโยเรื่องบกุลแต่ดังกรมประชาสัมพันธ์สกองการสาธารณสุขแต่ดังตลาดการสาธารณสุขแต่ดังไอ้กี้แต่ดังสหประเทศบารังโดนหรือสิไอ้หมอช่วยงัวป้าไอ้อานาเมาการเงินหรือบกี้คือช่วยเรื่องจีดขมายไอ้แต่โยเรื่องบกุลแต่ดัง
ให้เมื่อครูนายพ่อง Human Rights Watch ឆ្នាំ2019 Human Rights Watch បានចេញសេចក្តីថ្លែងការណ៍មួយប្តឹងផ្តល់ទម្លាក់លោកហ៊ុនសែនចោតគណៈបកប្រជាជនថាធ្វើអាក្រក់ដាក់ប្រទេសខ្មែរឡាក់រឿងគេចោតត្រូវចោតខុសជនរួមភាសាយកតែគិតចាស់ប៉ុន្តែរឿងមួយដែលគេចោតនោះគឺដើម្បីដោះលែងគណៈបកប្រជាគណៈបកសង្គ្រោះជាតិហើយនឹងលោកគឹមសុខាហើយនឹងដាក់សម្ពាធទៅលើលោកហ៊ុនសែនហើយក្នុងសេចក្តីថ្លែងការណ៍របស់ Human Rights Watch របស់អង្គការអន្តរជាតិនេះគឺទាមទារឲ្យបារាំងនិងឥណ្ឌូនេស៊ីមកអន្តរាគមន៍ស្អែកគេមកហ่ะឲ្យធ្វើដល់ Human Rights Watch តើគេធ្វើគេភ្លើមែនគេមិនដឹងថាត្រីនេះគឺត្រីស្ដោឯងទៅយកសន្ទូចត្រីកញ្ចុះឬក៏ត្រីចង្វាយកទៅស្ទូចត្រីស្ដោអាត្រីស្ដោណាមើលឃើញនុយបបែកលែកប៉ុណ្ណាអាចកញ្ចោហ្នឹងទី1ទី2បើអាត្រីស្ដោហ្នឹងវាស៊ីឥឡូវគិតមើលផ្លែស្ទូចត្រីចង្វាហើយមាត់ត្រីស្ដោតើមើលខ្សែមើលវាមិនដាណាផ្លែត្រីចង្វាដាក់ខ្សែត្រីស្ដោកើតទេខ្សែត្រីស្ដោធំហ៎ឡាយើងឈប់ចាញ់កលគេទៀតណាជន់រួមភាសាឥឡូវនេះគឺចំនួនណាដែលយើងគួរប្តឹងចំនួនណាដែលយើងមិនគួរប្តឹងតែបច្ចុប្បន្ននេះពួកខ្ញុំមិនទៅប្តឹងព្រោះការខិតខំប្រឹងប្រែងមិនមែនដើម្បីតែបុគ្គល2នាក់នេះទេដើម្បីជាតិនិងពូជសាសន៍ខ្មែរទាំងមូលហើយមិនមែនសម្រាប់តែខ្មែរបច្ចុប្បន្នទេមិនមែនសម្រាប់តែជនជាតិដើមនិងជនជាតិភាគតិចដែលរស់នៅក្នុងសង្គមកម្ពុជាក្រោមកម្ពុជាកណ្ដាលកម្ពុជាលើបច្ចុប្បន្នទេគឺសម្រាប់ពូជអម្បូរខ្មែររាប់រយពាន់ឆ្នាំទៅមុខធ្វើឲ្យពួកយើងចេះផ្ដល់នូវគំនិតត្រួសត្រាយផ្លូវឲ្យខ្មែរជំនាន់ក្រោយឲ្យជនជាតិដើមនិងជនជាតិភាគតិចជំនាន់ក្រោយដឹងថានេះពួកយើងរួមគ្នាការពារជាតិមាតុភូមិបែបនេះបានវាទៅមុខសកលលោកមានអ្នកខ្លះផ្កើនថាពួកនឹងវាមិនដែរគោរពច្បាប់ទេអើយបើវាគោរពច្បាប់នឹងវាគោរពតែច្បាប់ណាដែលបានប្រយោជន៍វាទេអើយជន់រួមភាសាមនុស្សដែលខ្លាចស្អែកជាមនុស្សដែលមានចរិតមិនស្មើនឹងឆ្កែមួយក្បាលផងមិនស្មើនឹងសត្វដេរឆានមួយក្បាលផងឥឡូវរស់សត្វដេរឆានឲ្យឃើញមានសត្វដេរឆានណាបោះបង់ថ្ងៃស្អែកចោលតោះរស់ឲ្យឃើញមកបើនិយាយពីមន់វិញវាស៊ីមកគេរស់មកគេមែនប៉ុន្តែវាស៊ីថ្ងៃហ្នឹងដើម្បីរស់ដល់ស្អែកចាញ់មន់ខ្លួនឯងស្អែកមិនទាន់មកដល់ផងអើយមិនទៅអើយប្រដឹងឈ្នះគេទេឃើញទេមិនទាន់ប្រដឹងទេតែប្រដឹងតែម្ដងមិនដែរផងអត់ទៅសុទ្ធអឺអាអ្នកអនុវត្តច្បាប់អាគេអាគេចង់ធ្វើអីស្រែចិត្តគេមិនដែលមកយកយល់យើងទេគេមហាអំណាចនោះច្បាប់គេចង់អនុវត្តក៏ចង់គេមិនចង់ក៏ហើយតែធ្វើនៅនេះបច្ចុប្បន្នក៏មិនធ្វើអតីតកាលក៏មិនធ្វើអនាគតមិនទាន់មកដល់ផងខ្លាចបាត់អត់ស្មើនឹងសត្វកណ្ដៀដែលវាគិតបាន3ខែជាងកណ្ដៀបើកាលណាដឹងថាខែវស្សាចូលមកដល់ហើយស្រមោចក៏ដោយស្រមោចក្ហមណាស្រមោចយួនណាបើកាលណាដឹងថាខែវស្សានឹងចូលមកដល់វាចាប់ដើមពូនដំបូកបាត់ទៅហើយឲ្យតែមានភ្លៀងតិចដល់ពេលកក់ខែចាប់ដើមពូនសំបុកហើយខែ2ជាខែខកខែខែ5ខែ6គឺជាខែដែលភ្លៀងនឹងខ្លាំងពួកវានឹងដាច់បាយដាច់ទឹកជើងរបស់វាឲ្យតែភ្លៀងតែមកតក់មកមិនដឹងខ្ទាតដល់ណាហូរទៅតាមទឹកបាត់ឥឡូវនឹងអញ្ចឹងធ្វើសំបុកទុកពំស្លឹកនឹងក្របធុញជាតិទុកក្នុងសំបុកហើយសាច់សត្វដតីដាច់បាយដាច់ពោះងាប់កណ្ដៀរស្រមោចរដូវប្រាំងចូលវិញធាត់ឡើងក៏លុចកូនហើយនឹងចៅពូនពេញសំបុកកុំឲ្យចាញ់ជាងសំឲ្យកណ្ដៀរខ្មុំណាទេចាត់ទុកថាខ្ញុំស្រីឲ្យទៅចោះតែខ្ញុំគ្មានចេតនាអញ្ចឹងទេគឺរំលឹកទេតារំលឹកកុំចេះតែទុកច្បាប់ចោលឲ្យអួតថាខ្លួនឯងនឹងខ្លាំងខ្លួនឯងរស់នៅគ្មានច្បាប់មួយថ្ងៃលោមើលឥឡូវធ្វើដំណើរលើផ្លូវគោកសាក់បើកឡានបើកម៉ូតូដើរដូចសំឲ្យមើលដើរដូចឆ្កែមើលដើរលើផ្លូវមនុស្សណាហើយកំដានៅវាស្រែកែលោឋានអញ្ចឹងទៅគេបុកងក់បុកអត់ងក់បុកអត់មានអ្នកណាទៅបុកនិយាយហ្នឹងគឺនិយាយទៅលើផ្លូវណាដែលមានចរាចរចេញចូលច្រើនស្អាតទៅរស់នៅគ្មានសម្បត្តិកំណើតសភុគ្រួសារអត់មានសភុស្នាក់នៅអត់មានបានអាភិភិអត់មាន
พลองแจพลองได้อัดมีนลานมอโต้อัดมีนการครีอัดมีนอัดมีนไอกระซายุงฉลองปฏิมือแต่ปฏิมืออัดไอกระซาโลมือเต้าดังคนไอ้หายเนาะบังพรสำนางนะบังเสียอุ่นต่อโจบันต่อเตียนเตะในยีบันดาลมลึกบันดาปลุกจนรวมไปซาจนกาสดับเปียนั่งยุลหายบันไดอัดบานนึกคืนโยเปียนั่งโยเตตกนองกับปลายบัดอัดบานโยเตปลาตีจังรวมลึกแบบนี้ดับใบอ้อยนึกอ๋อเหม็นอันเหม็นกูนะตกฉบับนังเช้าเนี่ยโรวิธีซาช่วยจิกกับกายขี้นี่นะคล่องบังห้าบังโอนช่วยเลิกช่วยชานช่วยดาวเถอะมามีอะไรดมทมอดอกทมนี่มันอาจโยกกำลังปลุกช่องใบเนี่ยปีเนี่ยโยตื้อจานตีนะตีปีตาโดนาคละอาจเติสมจุ่มนุยอปธรรมานขนมเคลียร์นี่นะขนมเคลียร์นี่เกิดจากท่าบอนดาเพียกี้ขนมไก่ปรุงเปลี่ยนนี่ก็อาจสมกายอุปธรรมปีสหประเทียนตาเมียนโดนาคละสมเชิญสเพียบอนดาเพียกี้ก็อาจสมกาอุปถัมภ์ปีสหประเทียนบานผ่องใดบอนดาพิกีขนงกิจโปร่งเปลี่ยนนี้คือสมดาวตดอลปรตีได้บานโจหัดทะเลขาขนงกิจโปร่งเปลี่ยนเตะตินตะนังอธิปไตยเพียบไอกริยบูรณะเพียบนังเพียบมันอายรุมโลบานในแดนใดอาพิกรณเพียบนังไอกระเพียบชิดกัมพูชีรูมีนออสเตรเลียบรูไนดารูซาลัมกัมพูชีแคนาดาสาธารณรัฐประชาธิปไตยจันสาธารณรัฐบารังสาธารณรัฐอินเดียสาธารณรัฐอินโดนีเซียญี่ปุ่นสาธารณรัฐประชาธิปไตยประชาธิปไตยลาวมาเลเซียสาธารณรัฐฟิลิปปินส์สาธารณรัฐสิงคโปร์ราชอาณาจักรไทยลองสหภาพสาธารณรัฐสังคมนิยมโซเวียตจักรภพอังกฤษนึงเอลองขางจึงสหรัฐอเมริกสหรัฐสังคมนิยมเวียดนามหนึ่งสาธารณรัฐสหปอนสังคมนิยมยูโกสลาวีโดยมีวัตมีนระบบโลกอาเกลิคาติกาองกาสหปรจีจีดกูจีเนะเดอาซมกาอันตรากุมหรือยังหาท่าส้มกาอบถมปีศาประเทียนไดเมียนบารังนึ่งอินโดนีเซียจังดังเฮ้ยมุนนี้ตีมวยคือการในยังอาจส้มกาอบถมบ้านส้มเมื่อจำนวนตีมวยตุ่มปัวปีโดยจัดสบายขนมเมตราตีปรามนี้ตีปีเนน่าได้อาจจะส้มกาอบถมคือประเทศได้บ้านจังหวัดเลขาจังดังประเทศต่างอ่อนนึงส้มเมื่อละขนมตุ่มปัวปีโดยจัดสับบรรทบปีจำนองจึงจังตาส้มกาอบทอมปีสะปะเทียนสหปะเทียนอายปะดอบานเอาไว้คละปุกชมนังบัญเจไงนังไปยืมตอนดอลเรืองท่าเต้าสหปะเทียนอบทอมไอคลาทีปลุกไงนังบ่อสายเชิงเชิงนะปองโอนากอดบานกอดกอดหรือก็รับยูจมดึกนะก็บรรทอทีปุกชมใจเอาไว้ได้เฉมันเหม็นเอาจนรวมพิซาโยตัดฟื้นตามสลับตามบรรทัดเฉไอใจหนึ่งจนรวมพิซาจบคณีนะนึกน้องปรำหรือก็ปรำเปิลในตีมุนปุกช่อมในเย่อมปีตาเมียนกะในอาไว้คลาเติบเติร์สมจุ่มนวยอปะทำปีสหประเทียนบารังนึงอันโดนสีตาเมียนเรื่องเอาไว้คลาเติบยื่นอาจจะปราตุลาการอันตรายชีตปรากรมประสาสันเตศกองกาสหประชีชีตปราท่อมนุนระบบองกาสหประชีชีตเปี่ยต่างอันนี้บอมโอนราบิมุนยุลปันไดเบอร์ราบิเลวนี่บอมโอนบานตรมได้ลือติปลุกเปี่ยนในมวยในมวยเมียนคลัมซาคลัมซาเชลนะจังบอมโอนน่าได้มันได้บานสระบุกชมในเย่ซ้อนนั่งสมสระมาเซอร์มินมาเซอร์ไงตื้อเปี่ยได้ชมในเย่ของบานมินนี่คือบ่อสายมวยมวยรวยไทยแต่เบอร์นั้นแต่ออดเจออดยุลนะสมสเซสมนัวเนอไปเด็กชมในเย่สมอดองติดประหารเจี๊ยกตรงปั๊มเปิลปั๊มใบในตีมุนชมในเย่อมปีปีนี้สพีบานอ่านอ่อยมือถ้าขนมกาในเมียนการุมลูบหรือก็กลุ่มเรียมกล่อมไฮน์รุมลูบเลือดตึกในคือโบราณเพียบเลืออาถ้าปฏิยาเพียบนโยบายขนมแขวปฏิคมัยเลือไอกระเรจีดคือไอกระเรจตึกในไอกระเรจนโยบายไอกระเรจประชีพปรวัตเลือไอกระเพียบจีดคือมันเอาเมียนใบบักเนี่ยจุ่มรุ่นเอาเมียนกาใบบักระเวียงขมัยหรือขมัย
รือก็มีการรวมรวมตัวเลือดแดนใดอาเพียกระเพียบคืออาเมียนวัดเมียนกองตัวบอร์ตีนะกิงมิงจุ่มเนียนกาซีเอกาจีบีนี่กงมุจนบอร์ตีนะมอนนกนงตะไลขมายดำไปบำพลังปูนสักขมายตีถ้าบอกขนมการในเมียนเรื่องนั่งการหลังมันท่ากลุ่มรูปหรือก็กลุ่มเรียมกลุ่มให้กลุ่มรูปมันตอนกลุ่มรูปไปแต่กลุ่มเรียมด่าสัมเพียดด่าสัมเพียดขโมยตีฮอด้วยนะมันท่าเออรบกลุ่มปงแต่กลุ่มรูปไปแต่ไปเออรบกลุ่มเรียมหลุดคนแซนกลุ่มเรียมคณะปะประโยชน์กลุ่มเรียมรัฐบาลดักนอนรัฐคณะปะประโยชน์เรื่อง EBA อุตีฮอด้วยอุตีฮอด้วยถ้าบอกสั้นมาเออรบปิดเชี่ยเมียนบ่มนองกลุ่มรูปเมียนเรื่องนั้นได้หลกคนแสนนึงคณะปะประโยชน์เชี่ยปิเซรัฐาบากไม้ได้เมียนรัฐมนตรีกระทรวงการบอตีหลกประสคอนเตยแต่ดักดังเตยตุลาการอันตรายเฉียดมันเหม็นเตยใส่ปราบเออรบท้าชกฟื้นจังที่กลมดื้อไอเรื่องนี้เรื่องเชี่ยกลมฟื้นโดยเฉพาะเรื่องบกุลเรื่องปะมาหลกประสคอนเชื่อถ้าเออรบกลมปุ้งตายกลมเรียมกลมหายหนุ่มรูปมันตอนนำรูปเลยกลุ่มเรียมกลุ่มไฮนำรูปเลืออัฐปฏิภิบหรอกไหมผัวเรื่องด่าสมเพียรใส่กันคือเชี่ยกากลุ่มเรียมกลุ่มไฮนำรูปเลืออัฐปฏิเหม็นเลือปรุงแรงตะกัวกันเลยคือแต่เลือกาดักนอนปฏิจังโลกพระสกคนก็ได้โลกคนแสนขนมเรียมเชี่ยประมุกดักนอนเชี่ยหรือก็โลกเฮงสำเร็จเชี่ยประเทศรัฐสภีคือตอนแต่ด่าเพียบบันดังตามรอยแยกกระทรวงการบอเตอร์บอกล้วนเตยตุลาการอันตรายเชี่ยดำไม่ซาเรื่องเรื่องก็ได้นี่ถ้าเอารบคือหนำรูปอ่ะทับไตเพียบหรือก็กลุ่มเรียมกับไฮหนุ่มลูกเลือกทับไตเพียบหรือว่าหมายให้ยูโรตีฮอนังหายนี่ตีฮอปนได้ตีฮอนี่คือวิชโลเป็นจ้างหนึ่งเปียถ่าประสันบะเมียนการในเมียนการหนุ่มลูกหรือก็กลุ่มเรียมกับไฮหนุ่มลูกคือยื่นเชียร์รถท่าบาลเชียร์รถท่าบาลบ้านดำนางปฏิกไม้คือรถมันไรกระทรวงการบอรตีเมนรถมันไรกระทรวงการมหาเศรษฐีประดังการนี่เมนรถมันไรกระทรวงปฏิกิริยาที่ออตตีเรื่องนั้นคือเถิดแต่โรดำนางปฏิเสธคือรัฐมนตรีกระทรวงการบอติลูกประทุกคนนะลูกกายกับหุ่นเองสถิติเนี่ยในทุกการเงินกระทรวงตุ่มเนี่ยตำรวจอันตรายที่ไรกาตุนนี่อุติฮอแบบนี้ส้มตลับมาวิ่งบอมพยาจีบอมพยาจีเจ้าคุณการในเอรบเจ้าทานหลวงคุณเซนหรือก็คณะปะประยุทธ์หรือก็ถ้ารถทาบาลดักงอมได้ขนาดปะประชิดจนเมียนการรมรูปสถิตมนุษย์ส่วนหัวโดยแต่อรบสเซเมนขนมไอกระซานี่กินจะใช่ยังไหมกืออาจประดังเตอร์สหประเทศมาดังโนซีกับบ้านอาจประดังเตอร์กรมประชาสัมพันธ์ของกาซาประชิดจีกับบ้านอาจประดังเตอร์อาเคอะไรคาในการองกาซาประชิดจีคือปลาทอมมนุษย์องกาซาประชิดจีก็บ้านจังเบอร์รบเมียนเราเคยถามในการประชิดรถทาบาลรมรูปสถิตมนุษย์ส่วนหัวโดยครัวนั่นสิไอ้กระซากไอ้ปมเรียงนั่งจะใส่ไอ้ตาถ้าบะเมียนกากลุ่มเรียงกับให้เนี่ยรื้อก็รุมลูกคือเตยแต่ปังเตยกรมประชาสัมพันธ์ในสององค์การสหประชาชาติไอ้จะครูนจำกันเฮ้ยแค่นี้จะดูเวลาปุ๋ยนี่กระบาลมันหล่อประมาณตีกรมทากีกระบาลโคตรไกลโลกีลืมถ้ากระบาลมันหล่อประมาณตีปราบปราบวิธีซะปุ๋งเวียงบองกุ้งรู้เนยขมิ้นโอนสมมติเพียท้าบอนดาเพียกีขนมกระโปรงเปลี่ยนนี้บ่าวเมียนการรุมลบตะไลขมายเมียนการรุมลบอัฐปไตนโยบายขนมการปฏิรุมลบไอกระดิษฐ์ซันทกซันพิบรุมลบสถิตมนุรุมลบไอกระพิบเจียดรุมลบได้ในอาชีพการดอกขมายพวกเกณฑ์นั้นตื้อสมกาอปธรรมเพียท้าสมกาอปธรรมคือตื้อดังดังเพียดอสไลวิเวียดเกมันได้ปราบเปี่ยจอมๆตีเกมปราบเปี่ยสมกาอุปถัมภ์แต่เพื่อสร้างพลอยกาได้โยต์ปราบคือดังตอนนี้จะรู้ภาษาคือดังซาลื้อนงจะเปี่ยได้อุปถัมภ์นั่นไงเปี่ยสมกาอุปถัมภ์นั่นไงคือดังซาลื้อเตรียมเตี๋ยต่อว่านะกัดมันต้อนก็มันไอได้จับจำสระบดองตีดเปี่ยสมกาอุปถัมภ์นั่นให้ได้บางเกี้ยคุณเฮียนปราท้าอ่านังเกยปราวนังเกยจังปังสาวรือเตรียมตีต่อว่าไม่ก่อเฮียนปราวจังจุดนู่นไปซะอำไมไม่สาวเพียบานอ่านชั่วโมงปรตีหอยจำเต้มีปรตีนาคละบองโอนาจำบานปรตีแต่มุ้ยกับบานไงแต่ปรตีนาคละได้จะหัดเลขาถ่าบ่าวเมียนบ่บ่ปรตีนาบ่าวหนุ่มโลบตึกใดขมายปรตีนู่หนึ่งตื้อส้มข้าวปฐมเนื้อไอ้บารังหนึ่งอนุรุจีจีธาปะเทียนในสารสัตว์
มนเตอร์งเดียมจีประเทศบารังเต้มันจะดังประเทศบารังเต้ไม่ได้ไม่ได้คือแต่ดังบารังครองเดียมจีสหพรอเทียนเข้ามาที่หอแกเอาโยกกระแลนี่สันช่องแต่ดังโลกไม่คมช่องเมนแต่ดังโลกโลกอมสภาเลยอุติยาลอมสภาจีไม่คมจ้ะไปแต่ช่องดังช่องแต่ดังโลกไม่คมช่องเมนแต่ดังโลกอมสภาเลยยังนะไปแต่คนสายแต่ประชุมเนื้ออาเซียนลูกคนไทยแต่ประชุมเหม็นขนมเดียมเชียร์ได้เนี่ยใส่บนหลังนี้หรือก็เอาปกลูกคนมาไหนได้คือแต่ประชุมขนมเดียมเชียร์ในยุโรปถามมนไรน่าบองเต็มเชิญบองไปสุดรัตนะเชิงขนมไอกระซานนี่เกิดจากใส่ถังบะเมียนบอร์ดได้น้ำมารวมรวมจากใดขมายรวมรวมได้ในอัพเชียร์ครับไอกระเพียบสันสกสันอัพเพียบไอจะได้เข้ามาดีเยจะชันดองหนึ่งมองนี้คือเพียกี้ขนมไก่ปอมเดียงนี่คือสมจมลอยอุทามบาเพียกี้บอนนาเพียกี้คือเชียร์โปรตีเป็ดเกปโปรตีส้มจุ่มนุ่ยโอปทอมเหม็นเตอร์ใส่เกตเตอร์ดอลเตอร์ผักแต่มาเป็นไอ้กุยใจขี้เนผักกาแฟไอ้โอ้ลูกไอ้ลูกดำนางโปรตีเตอร์ส้มจุ่มนุ่ยโอปทอมในสหประเทศบารังโดนูซี่ดำนางโปรตีเตอร์เกบรรจุนอนาเตอร์เกบรรจุนเกบรรจุนรัฐมนตรีกระทรวงการบริเตอร์รัฐประเทศน้องเตอร์เนี่ยมินอยู่เองเป้แต่ปราเปียธาสนาหนึ่งสมบองกุ้งรู้ในเมียนโอนสมนูแบบนี้ชายเหมือนเจนตีปลัวเปียแต่บองสะเซธาสนาให้หนึ่งสมตาอมวยนาเมียนดำไรเชียงให้รู้เขาขี้เนื้อตรองนาบอกเจนตีปลุกเปลี่ยนนิมวยนิมวยเวปราตามกาละเทศะยังนะเวมเขาไอปราเปลี่ยซีให้หนึ่งชันเปลี่ยปีนังมวยนาสำคัญเชียงเวเขาคนนี้เต้าคนนี้อย่างไม่ทำเวียกอาศัยเลิกกาละเทศะจังปะบะบ่อนะให้มันย่างเวอจ้าเปียป้อนนังเอาไปเด็กพวกช่องกับพวกมันยุลตีสมมันฝนยุลตีบ้องแต่บางปัจจานาหนกรอมสำหรับสองจูนัดยุลหายเปลี่ยนนังมือตามปัจจานาหนกรอมสำหรับสองจูนัดบานนะอะไรก็ต้องส่งบนต่อบนยืดขนมในแกะปมเพียงบนต่อเตียนเพียคลายบองบองโปนไอซูบ้านนะคมบ่อรำโดยโดยบองกงจังบองซูเตียนบองบนต่อซูเตียนเพียนาเด็กชมปราบธาตุมือไหวนางกำยืดคือบองโปนส่งเมตตาตมือใช่ปลุกเพียเด็กชมกับพงบุญยืดนี่มือไหวนางกำให้อัดยืดเลยอะไรโดยเฉพาะนาเพียคีจังแต่มือไหวนางกำมันดังทำยินมาเลเซียโดนดิฟิปินซิงบูบริในยูนเซียมลาวจุปอนออสเตรียกันดาละมองปอลุยโฮลองอเมริกันบารังจากพวกอังกฤษจันโซเวียตรัสเซียเพราะว่ายังกล้ามคืนเลยอัดคืนทีแต่รถต้องอัดคืนทีสหประเทศแต่เมื่อไปยังกล้ามเมื่อคืนเมียนบารังโดนสิเดเมื่อขนมไปยังกล้ามอัดคืนสหประเทศนั้นเมียนประเทศบารังโดนสิเดให้เปิดได้ตาทับบรรดาเพียกี้ไอ้ส้มกาอุปธรรมเปิดได้ตาทับบรรดาเพียกี้มันเหม็นประเทศนั้นนานาคาเตอร์บานนานาคาเตอร์บานเมติดอลแท้รัฐมนตรีกระทรวงการบอร์ดในเกตเติบอาเติบดังดอลเตรียมตีบานด้วยเช่นนี้จนรวมภาษาดอลกันลึกนี่อตอนเตอร์นาตีบ่าวมันยุลจมเฮนิตีพวกช่องมันเตอร์มกปลัวกีกีกู้เจี๊ยกบุญดังสลับมันดองเตี๋ยบ่าวพิจารณาบุญดังให้นะช่วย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 สังกัดไอ้ชอบน่ะสลับมันยุลอะไรต้องสู้เตี๋ยขนมไอกระซานี่คือใส่ท้าบะเมียนการรวมรูปจากใดขมายโบนาพีบอัฐปไตไอกระดิบไอกระพีบจีดซอนซอกซอนกระพีบจีดขมายเมียนการรวมรูปสติมนุษย์ละเมียนการรวมรูปปุ้ยอ่ำโบขมายสาจิตทำไมบังดาเพื่อกี้ขนมไก่โปร่งเพียงนี่อาส้มจุ่มด้วยอุปทอมพิซซ่าเพียงรังโดสิฮ้ยดำใบเอาสะบังดาเพื่อกี้นี่อาตื้อประดังประดอเตรียมเตรียมต่อว่าสนาซาเรอเอาสหประเทศบังโดสิมาจูบขณีวิ่งอุติหรกรรมในเรื่องการที่จะเจ้าในลัทธิประชาธิปไตยหรือก็เรื่องการรวบสติมนุษย์เรื่องสตรีทลีสตัวบ้านพ่อเมียนหนึ่งสตโยบายได้ช่วยกับรองมาตั้งไปช่างพีปอนดอกใบดอกพีปอนมาเผยนี่บ้านเมียนเรื่องจังการหลังหายบรรดาพิคีอุติหรเมียนประเทศมุ้ยขนมจะน้องประเทศจังมาเผยมุ้ยได้จอหาสตรีข้าของเอกสารนี่อุติหรท้าประเทศอังกฤษจ้ะหรือก็ประเทศบารังจ้ะหรือก็ประเทศออสเตรเลียหรือก็ประเทศญี่ปุ่นจ้ะเมียนประเทศมวยจังซาหรือซัมนัวอ
กูสู้หรืออดสมันในทีสบายในทีสู้สมองได้ถ้าโปรตีนอย่างอ่อนดูนึ่งมาช่วยขมายหรือก็มันมาช่วยขมายประสันบาเมียนกาหลงกระพรมแดนปียวนมาโจจากใดขมายตาประเทศทางอ้อนุปเชี่ยมาช่วยขมายเทประสันบายวนหนังเสียมบอลต่อลมกลปรุมแดนโดยจะเรื่องประสาทแปลพี่เหรอตาประเทศทางอ้อนุหนังดับดังเอาขมายจมลูกขมายได้ตีขนงไอกระสานนี่ส่อเซถาบอลดาเพียกีขนงใกล้ปรุงเพียงนี่หนังสนาส้มจมลุยอบปะทอมปีสหพันธ์มารังโดนสิปีครองประสาสันในสององค์การสหประชาชาติปีฮารุก็เตอะอักเกะลิคาลิกาองค์การสหประชาชาติใต้สำนวนสู่ตาต้าปุกเกทเวเรืองนั่งจมลูกขมายรือก่ออัดจนรู้ไม่ซาลูกอมตะรุนบองจองแจจองยลอุปมาถามปัจจิมีนวัตถิมีนมูลฐานโยเทียจันเนอสมอดเรียมเนอกับวงสาวเมนอุติฮอร์เบียนกองตอบจันเนอขนมตะไคร้ขมายเมนต้าหนึ่งเมียนประเทศน่าหนึ่งแจงมุกดามไปหมอบดังรอเตรียมเตี้ยเอากองตัวจันแจงมีการจีออดขนมไอกระซาตะเซ่ทาปุกเกหนึ่งช่วยขมายบองเขียงหงไอกระซาตะเซ่ปนได้สำนัวสู้ตาปุกเกเทเวอร์ดูออดอุปมาถ้าเมียนการรวมรวมสถิตรุ่นทุนโง่ผู้รัดขมายบัดบองได้ทีเปียสำแบงรถจำนาสกจะเปียเกวอนก่อเรื่องจิตชาติเทศสถานการแจ้งปีอุปมาดิอุติฮอดิกาแจงปีกาดีจอมตุกนำไปบันดังโปรดขมายแจงปีศกขมายให้ปุกเกนึงหมอรู้ในตะไดขมายจมดูขมายรูปเบียบระบบปุกเกกึ่งตะมวยเปียงเกมันอายดองตะแจงปีเปียงตีแต่เกตุ่มเล็กดมทมอหมวยดองหมวยดมหมอดองดับดมนำไปเอาตะนู่เฮียแจงปีเปียงตีบัมพอดขนมเปียงสัมโบตะดอยทมอและไม่จะบอกเกย์ดำไปไอ้ปูซักไม่รถจังปีปฏิไม่แต่ครูนายมันเหม็นเกย์หมอดังโดยมุนกาสมุยดีมุนกาสมุยเกย์ยกกำเพลิงดังสำหรับปูซานี่ปูซานี่ดังแต่ปีรถเตอร์รถปฏิทีตีโครงการรู้หนึ่งแต่โอปามาถากไอ้เรื่องนี้เกย์อัดฟืนจังที่เกย์ฟืนยังไม่ไอ้ขมายรู้เหมือนกันไอ้รถเจ้าปฏิไอ้ครูนายให้ขมิ้นอันตรายจิตนาทเข้าตู้เกย์เกิดขมิ้นอันตรายจิตนาทเข้าตู้เกย์เกิดที่ปีพูโปรัดจังปีศกดอยสาวดอยครูนายชัวได้ลวดได้ชัยเกจมเปียเกวันก็มันเหม็นขย่มจีเนาะชัยทีคือเมาไปเนี่ยเองจีเนาะชัยขย่มมันมันได้เนี่ยเองดิแต่เนี่ยไอ้อดมินลุยบังการเนี่ยไอ้อดมินลุยซองเกเนี่ยไอ้เธอได้เจงปีศอกขมายเนี่ยไอ้เธออยู่เจงปีภูมิศอกกำนัดมารู้เนื้อดับบอลได้เนี่ยมันสกอลมาพูดได้ได้แต่เธอปลาเมื่อรวยไปสมุยปันโซนซานแต่ปลาเหมือนปลามาปลาได้เติมเตะมารวยให้ตาด้วยก็มาเมื่อในตาให้เธอแจกรูดขี้รู้เนื้อจวนกอขี้อุตยอก็มโยเรื่องนึงโยแต่ปลาเหม็นเต้นยกแต่กระจอจนรวมเพียสาต้าสันทิสันแต่พีบเรือไปขลังอ๋อปลายจีเมนสู้เนี่ยท้าสันแต่พีพายนะบองบองดานบองดอนเอาได้ดิไอ้บองจำรานจุยชายชองยังจ่อหล่อหายเอามันแม่งจำสู้ท่าท้าพีกี้ได้ขนมไอ้กระซานี่จะใส่ถาบันดาพีกี้หนึ่งอันตรากลุ่มบันดาพีกี้หนึ่งหมอกดังจมลูกขมายบางขมายมันปังคือปุ๊กเกย์มาปังจมูกขมายสู้ตาตาเกย์เทเวอร์ด้วยก็มันเทเวอร์บองซื่นสนปุ๊กเกย์มันตรมแต่มันเทเวอร์ตีปุ๊กเกย์บานตรมแต่ใส่แน่ประหยัดจังกับเบสโรนบองเขียงห้องบูลไฮสู้สมนูนี่แบบนี้ตีเจียบไปใช้บองโอนเนอร์คราวปฏิเฮ้ยบองโอนจนรวมเพื่อสาขมายได้กระปงเนอร์คราวปฏิเปี่ยตังอ้อได้เข้มหนีปีวิในตีนี้เต้าคือสำหรับเนี่ยคลังเคียงสำหรับขมายขนมปฏิได้ปนได้สำหรับเนี่ยเนื้อกลายปฏินั่งคลังเคียงเชี่ยไปใส่เนี่ยได้เมียนสังเชียดเชียบอลเต็นุตาหายสมบูรณ์เชียอย่างเขาหน้าเมียนเมียตราสอเซถาบรรดาเพื่อกี้เต้าแต่อันตรากลุ่มเวข้องปีงการบนกลางสมุยอัดเมียนปุกี้อัดเมียนชอบกัดตาเปะไก่สอปิดมุนมาไพ่ใบตลาการสมุยชั้นจัดสับเป้ดเมนสองเกลียมสำหรับผู้ชักแม้ประมาณเกียร์จุดกันลาเลียนผู้เมียเติบแต่ทราบประมาณเกียร์หกสับเนี่ยชาวเราเป็นปฏิชาวเราเป็นสกาลูกจอกขมายสลับเกียงใบแสนจุดกันลาเลียน
กรอนแต่กาตมเนี่ยกรอบใบให้ใบชั้นผมใบแค่ผมไปไงสลับอย่างเฮาหน้ามวยจะเป็นเปลี่ยนตัวใบเลียนก่อนละแต่การสลับมวยแต่ตีรุ่นดักกัมยังสาหัสโคเคอร์ไปใส่กาบองอดบายกาลมลูกกาเอารูนื้อแต่ปอขมาสดโฮปโฮปจังออกนี่ดีดีจังออกนี่สำลับแต่งใส่แต่งใส่ทุ่ยตีรุ่นดักกัมพลอยชัดจังมือบาสบาสการลางตาปุกเกจูยังตีถ้าอตีกี่อตุยังตีหายมายังเดี๋ยวไปดูอดไม่ไอกระซานหน้าทากาเปียปูสักใหม่ตีแต่ขนมไอกระซานดิคือปุกเกสันยาทากาเปียใหม่เคยไหมเคยยืมเมียนเอากาตินี่ก็เลยที่มุ้ยทำไมเนื้อกาสกจิตีกรุบสลายไอกระซานนี่คือจ้องรัดทาไปบ้านในประเทศนี่มุ้ยนี่มุ้ยตุกหายใจทั้งไอกระไอใบยืมตื้อเตรียมเตี๋ยโดยเจือโดยเจียปอนพีเคปอนบ้องบ้องจมเปียลุยปอนพีเคบีมอนเมาจมจมเปียลุยพีเคปันไตอัดเมนอนาดังสะกลายเมาเกดดังพีเคหนึ่งขยมบันจอหัตเลคารูมขี้ถาชมหนึ่งซองพีเคไว้เงี้ยเรียงรอไข่มวยไข่ปะปนิปะปนิซองเจียดอราประหูดออทราบแต่ไงมวยชมทุบซองชมมันผมซองถิ่นพีเคอยู่ไอกระซานนั่งอยู่ตับดังเนี่ยไอ้สันยาเนี่ยเชิงไอกระซานนี่ได้ด่าบรรดาเพื่อกี้นี่กู้จีไอกระซานสำคัญนะขนมกาแต่ด่าเปียบอนดังในปีเดียมีการรวมรวมจากใดขมายทรัพย์ใต้อัดมีนบอร์ดในน้ำหม้อช่วยอันตรากุมดังบ่านายเหม็นดังอาปฏิรวมรวมยืงที่ดังอาเพื่อกี้อาตะเลใครนี่ได้อาบอร์ดในรวมรวมยืงกับยืงดังได้ตามวันตุลาการยืงเหม็นจำตะกี้ดิปนใต้ขนมปีเดียยืงกับปุ้งแต่ดังตตลาการเรื่องปรุงแดนยังก็เถอะประดังเพียกี้อะไรใครไม่ก็ในไอเดียปู้นี่ตีมวยตีพี่บางปงได้กำปงแต่รู้ในอเมริกในแคนาดาในเบลจิกในสวิสในบารังในออสเตรเลียในญี่ปุ่นในเกาหลีกลางตะบงในไทยจูนเฉลี่ยบางเนี่ยปัจจัยจ้องเอาบอนดาเพียกีได้เชี่ยโปรตีนได้สุพีอันให้ได้เอาไอ้มืออาสอให้ช่องอันมาดองจีปีดองอันตรากุมประสันบอกเมียนการรวมรูปจากไหนเมนบองโอนสงสัยท้าบอนตีนี้กับปงแต่มาจุ่ยจริงรุมกระปรุงไหนหายสงสัยให้จุนรวมประสาจังไอ้บอนดาเพียกีโจอันตรากุมหรือกับเมียนการรวมรูปสถิตรู้ส่วนงอนสกมายหายให้เนี่ยจังไอ้เพียกีอันตรายเชี่ยด้วยเพียกีหาตะเลใครเนี่ยอันตรากุมสมจุนรวมประสาปีเมาเนตีนิเตอร์เพราะเราเคยถ้าตาอาเกะรอดจุดนั่งอาเกะได้จุดเราบอกประเทศเนี่ยได้กำปองแต่เมียนวัดแต่เมียนเดือดสกมายดิชั่วโมงอาไว้คลาจังส้มแบบแจ่มน้องเตี๋ยบุตรยอทานเนี่ยมินนารีเนอออสเตรเลียบองโลนเนอบารังลูกอมเคนเอียงเนออเมริกันตัวล่าเนอญี่ปุ่นละปิดเปิลนิเตอร์ส้มโรคเคยถ้าตาปลุกเนี่ยคือรู้เนอประเทศนู้ให้ประเทศระบาดเนี่ยกำปองแต่เมียนบรรจุนอาเกะเรียจตูดเรียจตูดบ้านในประเทศแต่เมียนสลายอาเกะรอดจูดคือประเทศเดือดสลายจูดหมดดอกกามไปจีตาเนี่ยบ้านสควอลอาเกะเรียจตูดนึงอาเกะรอดจูดหรือก็อาเกะคงสุลระบาดเนี่ยในขนมจากในขมายน่ะตาเนี่ยเมียนดังเตะรอดมันไรกระทรวงการบอตีบารังรอดมันไรกระทรวงการบอตีอเมริกันออสเตรเลียเดียวก็รอดมันไรกระทรวงการบอตีญี่ปุ่นเกาหลีกลางตะวันตารอดมันไรระบบกระทรวงการบอตีระบบประเทศนี่มวยนี่มวยนู่เจียหนอนะเฮ้ยอุซาแต่ตามด้านถ้าตารอดมันไรกระทรวงการบอตีนู่ประกาศไว้คล้าอัมพียุทธศาสตร์แผนการระบบเกย์ใบชั้นน้ำปรามชั้นน้ำเนคโนงตักได้อาซีอาคเน่เฮ้ยเจียบเสะคือเลือเรื่องกัมพูชีตากระทรวงการบอตีบารังโยกจะต้องด่าเธอเลยวิสัยเอาไว้นึกน้องตะไดขมายนึกตะไดอาเซียนี่ตารอดมันได้กระทรวงการบอตีอเมริกันเบียนตื่นตาอาทิพย์เอาไว้มกตะไดขมายตะไดอาเซียนี่จังนี่คือจะพี่เราเกิดดาวไม้เราบอกขมายรู้เนื้อกล่าวสระยื่นเติร์สสาวยุ่นรองถามไปยุ่นทเวสังเครียมประชังอเมริกันในตัวสวัสดิ์หกสับหรือเจ็ดสับไปได้ยุ่นกับปุ้งแต่ทเวสังเครียมประชังอเมริกันเกี่ยบังการกล้องมือลุ่มมือกล้องประหารเจียกล้องมาเผยเนี่ยดาวจุ่มเป็นปีพบโลกกู้ทวีกรุ๊ปสารตูดในเรือภายในเอาเมื่อถ่าอเมริกันเฉลียนเปลี่ยนอเมริกันเฉลียนเปลี่ยนดาวตุนติงสับดัสประเทศเนียเนียจุ่มเป็นปีพบโลกถ้าอเมริกันเฉลียนเปลี่ยนอเมริกันเฉลียนเปลี่ยนเราหดเอาประเทศจุ่มเป็นปีพบโลกเมื่อเคยถ้าอเมริกันเฉลียนเปลี่ยนแมนประเทศจังอันดูบานดาสเปียอเมริกันดูชนะอเมริกันตัวดอกเจงปีกัมพูชีเวียดนามลาวในปีนู้
มีดังตีอเมริกันบินยิงไปกองทัพบินชนะสงครามโลกเลือดตีมวยพองสงครามโลกเลือดตีปีพองเรื่องไอ้มาจังกองทัพยวนยวนทั้งสงครามปนเยเปดังไปประโมพอตังดั้งสัมผัสอเมริกันดอกใจเด็กครุ่นไอ้ยวนปราวิธีสานังจีมวยบารังไอ้เลยยวนกำปองแต่ปราวิธีสานังจีมวยจันเรื่องสามจันคางทัพวงเดียไทยยวนเลยแต่ฉลาดดอได้เบาจันเฮียนเลือกตัวไปยวนเมนจันดังแต่จันมวยร้อยเพียบปอนนักฆ่าเต้าจันยวนบ่าวมันไหวอาจเนื้อสมาร์คเนียหรือก็ยวนอาจารย์เปรียบเนี่ยเป็นอนาคตชัดนะยวนบ่าวไหวไหวผลเยี่ยปีนำไปประโมทต่างเอาจากกอลูกจับกับพวกบารังบารังดอกจันเหมือนดอกปานชามพองบารังเต้าดอกจันปีกามไปเยี่ยวเวียดนามลาวให้บารังจองดอกจันสาบเทียบอเมริกันช่วยส่งเครียมปีชามหกใบดอกชามเจ็ดสิบใบอเมริกันรับชามอเมริกันเต้าจันรถจ้าวยูนบัตรถจ้าวลูกเซนาประมุกลุนอลบัตรเอามองให้แต่ช่วงส้มมันแจ่มมือเคลียจงกรอยถ้าใบจ้างไอ้บรรดาเพื่อกี้ขนมกันปมเรียนนี่มาอ่อนตาดากุ้มตอนการปีเจี๊ยคือเตยแต่ฟื้นดอยปูรัดส้มร้องเทียนนะสถานทูตอเมริกในศกใหม่ปู่ยื่นปีเจี๊ยบอลขมายในศกใหม่แต่เนี่ยบ้านตะกูทวีสถานทูตอเมริกเนอะกูทวีสถานทูตบารังอังกฤษจันโรซีเนอะให้กระลองโมกปุกช่องบ้านส้มไอ้บองโอนเตอร์โรองกาสหะปล่อยจีจีดบ้านเตอร์หนึ่งจีเป้เวลีได้เตอร์กูทวีองกาสหะปล่อยจีจีดเตอร์เฟอร์จีส้มไอ้กระสานนี่จนรวมไปซาโรปีปุกช่องบ้านปนใต้เตอร์ดอกกูทวีองกาสหะจีดช่องส้มไอ้กระสานไก่ปรุงเพียงซันแต่พิธีกรปารีช่องไอ้กระสานไก่ปรุงเพียงให้เตอร์บันโตบันดักขี้เนี่ยมาดองมวยมาดองปีใบมวยปีใบกําเตอร์มาดองจานขี้เนี่ยบองยินพยาพยางบองสไลอุนยื่นกลมเต้ยมาดองต่างอ่ะยื่นเต้ยมาหนักขี้เนี่ยมาดองมวยมาดองมวยดึกช่องกระดกประนังชนะตนใจจังจำท่าบรรดาเพื่อกี้นี่อันตรากรมเรื่องสถิติมนุษย์บรรดาเพื่อกี้นี่อันตรากรมเรื่องโบนาเพียบตักได้ไอเกรดซอนสองสามเพียบขมายบ้านลูกตาแต่ยื่นเอาสารตูดบอกเกนึงก็กราบจังบอกบองโอนในสกราวเต้าแต่โรคไอ้เครื่องชะตารอดในส่วนกาบอตีเนี่ยเจียไว้เจียนักเจียนนะเฮ้ยสถานทูตอาแกรอดทูตอาแกรีจุดตัวบ้านเนี่ยได้กระปุ่งมีวัดมีนรกไม่เจียนนะให้เนี่ยทัวร์การเงินจมวยนึงสามาชิกพระตุพีนึงสามาชิกรอดตุพีระบอบปฏิเนี่ยบอกโอนในออสเตรียในแคนาดาในอาร์มังในบารังอังกฤษในญี่ปุ่นในอเมริกาปฏิหน้ากระดอยปฏิยุนกระดอยดังอักเกะรัฐทูตระบายยวนในทรงศกไม้จินนาเต้ขมายการมาเชื่อกล่าวเนี่ยประหารนะก็ประหารสิ่งจังเนี่ยตั้งแต่ดังชอลนะชอลท่าเบอร์อักเกะรัฐทูตระบายยวนในตะไบขมายนั่งหวังไอ้ยังเธอไอ้นั่งเจนเจ้านาคลานั่งให้กูนโยบายระบายยวนมาเลยตะไบขมายไม่ได้คลานั่งถ้าเมื่อรัฐไรส่วนการบอลได้ยวนเธอไอ้คลานั่งนี่ก็จะเรื่องในเนี่ยตัวเธอขมายเอาเสียมกันจังได้พวกชมในขังขนมประเทศนี่คือกำปองแต่ตามด้านถ้าตาสถานทูตนิมวยจะป้อนเธอไอ้บารังเธอไอ้แคนาดาอาร์มองเธอไอ้โรซี่เธอไอ้พวกชมรอดไงนี่ตามด้านนะมันบ้านมันจะไอ้กระซาจานพูดมีเรื่องคลาคือมันจำไม่ได้เป็นใจตีปนได้พวกชมบ้านมันใจหายสมัยจนร่วมไปซาบอกบัวคนนี้ขนมไอ้กระซานี่เกิดถ้าบรรดาเพื่อกี้หนึ่งอันตราคุ้มเรื่องขมายไอ้เลยเรื่องขมายเมียนไอ้คลาให้ดังเตะทากีอันราคมอันราคมเรื่องไอ้กีสันยาเรื่องไอ้เรื่องปรุงแรงเรื่องสันสกสันเพียบเรื่องสถิมนุโดยเฉพาะมีแต่ยืมคำพรังถือเวียสพีเจ้ากาบัญเจจงกราจ้อสมบัญเจจงกราอิสมติบองดับประสนาไอ้บองโอนสันจุนรุ่มประสาประสนามุ่ยเด็กชมสมจุนบองโอนบ้าบารังนึงอันโดนดีช่วยบานตาพวกเก้กลัวเถื่อไปคลาเตอร์อาช่วยขมายบานเนี่ยอะไรเนี่ยตีมวยคือยืงเจียวปฏิคไม่มีปัญหาแต่ดังเรื่องโบนาเพียบเรือตาปไตตีปีคือยืงเอาบรรดาเพื่อกี้เตอร์ช่วยดังยืงชอบบ้าบรรดาเพื่อกี้เตอร์เมนเตอร์โรบารังโดนดีเมนตาบารังโดนดีช่วยขมายอย่างไรเนาะนั่นคือสมสัยจำใช้ปัญหาสุพีบรรจับจ้ะช่วงบรรจับได้บังปนจรวดพิศานจังบันไอกิซากับโปรเพียงสันเตพิบตีกรองปารีจังบันไอกิซาประวัติศาสเอกสารวัตถุเอายืดกันโปร่งเปลี่ยนสันติภาพที่กรองปารีสูบเสเลจุสับอันเจนังตุ่มเนตุ่มนง
บอปน่าจังไอ้พวกชมเทอมปิเทนบอทคล้ายๆเช่นเช่นไอ้จะเซฟเทนบอทนึกได้จุดตกนองปอบซาบอปน่าจังจะรู้วิพีกเตียนแต่เลิกการบอปมสิบเฮกับปรุงเปลี่ยนสันติเพียบที่กรองปารีไอ้จะรู้ชีวิตพีกเตียนจิตหาบิกาหรือกับบอปติงไลน่าได้มีปัจจัยเกติมีจุดในจุดเนียงไอ้จะรู้นะครองการใจเรียนปีกับปรุงเปลี่ยนออนไลน์กับปรุงเปลี่ยนไอ้เตอร์จีบอปซิงซิงตามหลักตะเพียบสมัติตะเพียบโดยจิกัดฟูแบบไซหรือกับการเทวิดโอหรือกับตำรงศิลปะซิงซิงก็อาจจะรู้บ้านพองได้สำหรับเลขันนะครองการจะรู้บ่ความโตกับปรุงเปลี่ยนคือมีบุญสำคัญน้องจำนำเลขันซิงซิงที่มุ่ยคือเลขันในการเรียนกับปรุงเปลี่ยนที่ปีกับใจรุ่มเลยกับปรุงเปลี่ยนที่ใบคือการอ่านวัดสลสมาธิปัญญาบุญจงกรอยนู่คือการเตรียมคลุนรวยจิตสัจนองการโจร่วมเตรียมเตี๋ยต่อว่าเตอร์พิกีหัตถะเลขัยกลุ่มนักมวยเจ็ดจงกรอยเปียปอนภายในสิทธิ์เกิดนู่คือเปลี่ยนกิจกรรมภูมิหรือก็เปลี่ยนกิจกรรมคุ้มบอกโอนามินผลิตภัณฑ์เสวากรรมหนึ่งการจีเนตโลดมโลเรียนหนึ่งมัจจุบายดักจีนจูนอาจโจร่วมช่วยบำเพ็ญตุมรงอ้อยปักชมวยตุมรงนึงคืออาจบำเพ็ญตามตุลาศัพท์ได้บ้านในใบปกชมบันโยกปมินต้องอ่อนนึกวิพีให้ทวีกาพจบบองปนจนรวมเพียสานเอตูเตียงโปรตีจุบเนียในโครงการสายเป็นเงยปรำกันละปรำปีกันละหนึ่งสายคือเรียงรอลทั้งไงเรียงรอประคือปรำปีกันละปรำใบกันละสมกราฟไฟมังกรเลียสมจมเรียบเลีย